లక్ష్మీనాథసమారంభాం నాదయామునమధ్యమాం అస్మదాచార్యపర్యంతాం వందే గురుపరంపరాం యో నిత్యమచ్యుతపదాంబుజయుగ్మరుక్మ వ్యామోహితసతరాణి తృణాయ మేనే అస్మద్గురోర్భగవతస్య దయైకసింధో రామానుజస్య చరణం శరణం ప్రపద్యే. శ్రీమతే రామానుజాయ నమః. శ్రీమన్నారాయణ చరణం శరణం ప్రపద్యే. అందరికీ నమస్కారం అండి. మనము ఆచార్య వైభవంలో రామాంజ చరిత్రను తెలుసుకుంటున్నాము. అయితే రామాంజ చరిత్రలో రామాంజులు శ్రీరంగనాథుడిని సేవిస్తూ శ్రీరంగంలో స్థిరపడ్డారు. అయితే అంతకుముందు వారు కాంచీపురంలో ఉన్నప్పుడు పెరియనంబ గారికి శిష్యులుగా మారి వారి ఉపదేశాలను స్వీకరించింది. తర్వాత అన్ని వారు రహస్యార్థాలను శాస్త్రాలను బోధించిండ్రు, వారు తెలుసుకున్నారు. అయితే ఇప్పుడు వీరికి యతిరాజులకు రామాంజులకు మళ్ళీ ఇంకా నేర్చుకోవాలి అనే ఆకాంక్ష కలిగిందట. అప్పుడు పెరియనంబ దగ్గరికి వెళ్ళి ఏమడిగిందంటే, మధురాంతకంలో కాంచీపురంలో ఉన్నప్పుడు మీరు ఉపదేశించిండ్రు, నాకు అంత మాత్రమే చాలా, నాకు ఇంకా వేరేవి కూడా ఉపదేశించండి. ఏదో మీ పాదదాస్యం వల్ల నాకు ఈ రంగనాథుని యోగక్షేమాలు చూసే భాగ్యం కలిగింది, కానీ ఇంకా ఏమేమి నేర్చుకోవాలో అవి కూడా నాకు ఉపదేశించండి అని విన్నవించిందట. అప్పుడు పెరియనంబ ఏం చేసిండ్రు అంటే, యామన్లు అంటే యామనాచార్యులు వారి గురువు కదా, వారి గురువు గారు ఏమేమి బోధించిండ్రో అవన్నీ చెప్పినాను అని ద్వయమంత్రార్థాన్ని రామాంజులకు ఉపదేశించిందట. దాని మంత్రార్థ రహస్యార్థాలను కూడా బోధించిందట. అట్లా బోధించి, నాయన మా గురువు గారైన అళవందారు నాకు ఏమేమి అప్పగించిందో అవన్నీ నీకు అప్పగించిన ఇప్పుడు ఇక, కాబట్టి నువ్వు నా కుమారుడికి కూడా నేను ఇవన్నీ చెప్పలేదు, నువ్వే నా కుమారుడికి ఇవన్నీ కూడా ఉపదేశించాలి అని చెప్పిండట. అంటే దీన్ని బట్టి మనం తెలుసుకోవాల్సింది ఏంటిది అంటే, ఏదైనా విషయం తెలుసుకోవాలి అన్నప్పుడు దానికి తగిన యోగ్యత ఉండాలి. ఉన్నప్పుడు మాత్రమే గురువులు ఉపదేశిస్తారు, అంతేగాని కొడుకులో ఏదో సంబంధం ఉంది రికమెండేషన్ ఉంటేనో అట్లా చేయరన్నమాట. నిజమైన గురువులు యోగ్యతను బట్టి వాళ్ళ యోగ్యత పరీక్ష చేసి అప్పుడు వారికి ఆ శాస్త్రాన్ని బోధిస్తారు. అయితే అప్పుడు పెరియనంబి గారు ఏం చేసిండు అంటే, తన కొడుకును రామాంజులకు శిష్యుడిగా చేసి వారికి అప్పగించింది. వారి పేరు పుండరీకాక్షం. అయితే రామాంజుల శిష్యునిగా ఉండి వారికి సేవలు చేస్తూ నువ్వు ఇవన్నీ నేర్చుకోవాల్సింది అని కుమారుడికి చెప్పారట. అయితే మరి పెరియనంబి ఇంకా ఏమంటున్నారంటే, యతిరాజులతోని మనము ఏమేమో వింటాము, చదువుతాము, తెలుసుకుంటాము అర్థాలు, అంతవరకే సరిపోదు. విద్య యందు కాంక్ష ఎప్పుడు నిత్య నూతనంగా ఉండాలి. అంటే ఎప్పుడు కూడా ఇంకా నేర్చుకోవాలి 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 అనే తపన ఉండాలి. అప్పుడే మనము ఉత్తమంగా ఉండగలుగుతాము అని చెప్తూ ఏమన్నారట అంటే, ఇక్కడే మనకు మరొక గురువు ఉన్నారు, వారు చాలా ప్రాజ్ఞులు, చాలా గొప్పవాళ్ళు, గోష్ఠీ పూర్ణులు వారి పేరు. నువ్వు అక్కడికి వెళ్ళి వారి వద్ద తిరుమంత్రము చరమ శ్లోకం గురించి తెలుసుకో అని చెప్పిండ్రట. వారు బహుముఖ ప్రజ్ఞావంతులు, ఈ విషయము వారు చాలా చక్కగా నీకు ఉపదేశిస్తారు అని చెప్పిండట. అంటే దీని అర్థం మనం చూడండి, ఒక గురువు ఇంకొక గురువును మెచ్చుకుంటున్నాడు, అది ఒకటి. తర్వాత తనకి తెలిసిన విషయం అయినప్పటికీ ఇంకొక గురువు దగ్గర వారు చాలా బాగా చెప్తారు, నువ్వు అక్కడికి వెళ్ళు అని తన శిష్యుని పంపిస్తున్నాడు.
అంటే తనే చెప్పచ్చు. కానీ అంటే ఒక్కొక్క వ్యక్తి దగ్గర ఒక్కో నైపుణ్యం ఉంటుంది, ఒక్కో విశిష్టత ఉంటుంది, విశేష జ్ఞానం ఉంటుంది. అయితే ఎవరి దగ్గర ఏ విశేష జ్ఞానం ఉంటుందో దాన్ని మనము గ్రహించాలి వారి దగ్గర నుండి. వీరి దగ్గర ఏది ఉందో దాన్ని మనం గ్రహించి వారిని గౌరవించాలి అనేది ఇక్కడ మనకు చెప్తూ ఉన్నారనమాట పెరియనమ్మి గారు. అయితే దానికి ఒక ఉదాహరణ కూడా చెప్తూ ఉన్నారట. ఏమని చెప్పిందంటే, ఒక భ్రమరము ప్రతి పువ్వు, ఒక చిన్న పువ్వు దగ్గరికి వెళ్తుంది, ఒక పెద్ద పువ్వు దగ్గరికి వెళ్తుంది, అందమైన పువ్వు, రంగురంగుల పువ్వులు, ఏ పువ్వు అయినా కూడా ప్రతి పువ్వులో ఉన్న మకరందాన్ని అది గ్రహిస్తుంది. అదేవిధంగా ఎవరు అయినా వాళ్ళ దగ్గర ఉన్న మంచిని మనము గ్రహించి తెలుసుకోవాలి. అటువంటి అవకాశాన్ని గురువులు శిష్యులకు కల్పించాలి. అది గురు ధర్మము. నేర్చుకోవడం శిష్యుడి ధర్మము అని యతిరాజులకు ఉపదేశించారు. అట్లా నువ్వు గోష్ఠీ పూర్ణుల దగ్గరికి వెళ్ళి ఇవి నేర్చుకో అని ఆనతి ఇచ్చిందట. అప్పుడు చాలా సంతోషపడి ఈ రామానుజులు తిరుక్కొట్టియూరులో ఉన్న గోష్ఠీ పూర్ణుల దగ్గరికి వెళ్ళింది. వీరికే తిరుక్కొట్టియూరు నంబి అని పేరు. తిరుక్కచ్చి నంబి అంటేనేమో కాంచీపురంలో ఉన్నారు. తిరుమల నంబి అంటే తిరుమల నంబి అంటే ఏంటంటే ఆచార్యులు అని అర్థం అన్నమాట. తిరుక్కొట్టియూరులో ఉన్నవారు గోష్ఠీ పూర్ణులు. అయితే వీరు వారి దగ్గరికి వెళ్ళిండ్రు. వెళ్ళి అక్కడ నమస్కరించిందట. నమస్కరిస్తే ఏమన్నారు అంటే, ఎందుకు వచ్చావయ్యా, నువ్వు వచ్చిన పని ఏంటి అని అడిగింది. అడిగితే తిరుమంత్రము చరమ శ్లోకార్థాలను మీ దగ్గర ఉపదేశం తీసుకోవాలి అని వచ్చాను అని చెప్పారట. అంటే నీ పేరేంటి అంటే, నన్ను అందరూ కూడా యతిరాజు అని పిలుస్తారు అని చెప్పారట. చెప్తే అప్పుడు ఏమన్నారంటే, నువ్వు దానికి తగిన వాడివి కాదు, అది చాలా పెద్ద విషయము, వెళ్ళిపో అని చెప్పిండ్రట. చెప్తే ఆశ్చర్యపోయిండు రామానుజులు. ఒక ఆశ్చర్యపోయి అలాగే నిలబడ్డరట. మరి ఎవరు అనుకున్నారో ఏమో, కొంతసేపు అయినాక మళ్ళీ ఏమన్నా చెప్తారేమో అని. అయితే అప్పుడు ఏమన్నారంటే, నీకు చెప్పాను కదా, నువ్వు తగిన వాడివి కాదు, నీకు నేను ఉపదేశించలేను, వెళ్ళు నాయన అని చెప్పిందట. చెప్తే ఇంకా అప్పుడు చేసేది లేదు కదా, మాట్లాడకుండా వెళ్ళిపోయి పెరియనమ్మి దగ్గరికి వెళ్ళి గురువు గారికి నమస్కరించి, ఇలా గోష్ఠీ పూర్ణుల దగ్గరికి వెళ్ళాను, వారు నువ్వు యోగ్యుడివి కాదు, నీకు చెప్పలేను, నేను ఉపదేశించలేను, వెళ్ళు నాయన అని చెప్పిండ్రు అని అన్నారట. అంటే ఏమన్నారంటే, అయ్యో బతిమలాడాల్సింది, ప్రార్థించాల్సింది, కొంతసేపు ఉండి మళ్ళీ చెప్పండి అని మనము ఒకసారి లేదు అంటే ఊరుకుంటామా? ఎలాగైనా చెయ్యండి, మాకు పని చేసి పెట్టండి అని మళ్ళీ వెంటబడతాం కదా. అట్లా నువ్వు ప్రార్థించవలసింది అన్నారట. అంటే ప్రార్థించినా అక్కడ నేను రాకుండా అక్కడే ఉన్నాను, అయినా కూడా వారు ఒప్పుకోలేదు, నువ్వు వెళ్ళవయ్యా, నువ్వు తగిన వాడివి కాదు అని చెప్పిండట. చెప్తే పోనీలే, పెద్దలు కదా అట్లనే అంటారు, మళ్ళీ మనం ప్రయత్నిస్తే సాధించవచ్చు నాయన, మంత్రార్థములను బోధిస్తారు ఎలాగైనా, వాళ్ళ గౌరవం అటువంటిది, పోగానే నీకు చెప్పలేకపోయినా కూడా నువ్వు మళ్ళీ కొన్ని రోజులైనాక మళ్ళీ ఒకసారి వెళ్ళి కలువు. అంటే మనకు ఒక్కసారి పని కాకుండా మళ్ళీ ఇంకోసారి 2 సార్లు 3 సార్లు వెళ్తాం కదా, అలాగే మళ్ళీ వెళ్ళి కలువు అని చెప్పిందట. అప్పుడు సరే అనుకున్నారు. కానీ వీరికి అర్థం కానిది ఏంటిది అంటే, నా గత ఏంటిది, నేను యోగ్యుని అంటే తిరుమంత్రము తెలుసుకునే అంత యోగ్యత నాకు లేకపోయే కదా, నేను ఎందుకు పనికొస్తాను ఇక అని పాపము వీరికి నిద్రాహారాలు కూడా సహించడం లేదు. శ్రీరంగనాథుని యోగక్షేమాలు చూచేవాడికి ఇలాంటి దుఃఖమా? శ్రీరంగనాథుని సన్నిధిలో ఉన్నవాడు పెరియనమ్మి యొక్క శిష్యుని నేను
అయ్యుండి ఒక మంత్రార్థం నేర్చుకోవాలంటే నాకు యోగ్యత లేని పరిస్థితి ఉంది అంటే నేను ఏంటి అని చాలా బాధపడ్డారట. ఇక అలా బాధపడుతున్న సమయంలోనే శ్రీరంగనాథుని ఉత్సవాలు వచ్చినాయి. ఇక ఉత్సవాలు వస్తే అప్పుడు ఇక బిజీ ఉంటారు కదా, అన్నీ ఏర్పాటు చేయడము, వాటికి తగిన సమయాలు విషయాలు అన్నీ అందరికీ చెప్పి చేయించడము, వీటితో బిజీ ఉన్నారు రామాంజులు. అప్పుడే ఈ గోష్ఠీ పూర్ణులు కూడా ఈ ఉత్సవాలను సేవించడానికని శ్రీరంగం వచ్చిందట. వస్తే శ్రీరంగనాథుని దర్శించుకున్నారు. దర్శించుకుంటే రామాంజులు కూడా అక్కడే ఉన్నారు. అయితే అప్పుడు శ్రీరంగనాథుడు రామాంజులను చూస్తే చాలా జాలేసిందట. అయ్యో, నిద్రాహారాలు మాని బాధపడుతున్నాడు కదా వీడు అని. అప్పుడు ఏం చెప్పిందట గోష్ఠీ పుణ్యులతోని, ఏమన్నారంటే, గోష్ఠీ పూర్ణ, నువ్వు మహాప్రాజ్ఞుడివి, చాలా గొప్పవాడివి, అయితే మన రామాంజులకు రహస్యార్థాలు చెప్పచ్చు కదా, చెప్పినారా మీరు? పాపం నాతోనే ఉంటాడు ఎప్పుడు నిత్యము, నాకు యోగక్షేమాలు చూస్తూ ఉంటాడు, చాలా బుద్ధిమంతుడు, కాబట్టి అతనికి చెప్పవచ్చు కదా అని రంగనాథుడు గోష్ఠీ పూర్ణులతోని చెప్తున్నారన్నమాట. అయితే రంగనాథుని అనుగ్రహం కలిగి ఉన్నది అని గోష్ఠీ పూర్ణులు సంతోషపడ్డారట రామాంజుల గురించి. సంతోషపడి, సాక్షాత్తు రంగనాథుడే చెప్తున్నాడు బుద్ధిమంతుడని, అంటే రంగనాథుడి యొక్క అనుగ్రహం కలిగిన మనిషి అన్నమాట. అయితే స్వామి, మరి తిరుమంత్రార్థము చరమశ్లోకం అనేది చాలా పెద్దది కదా విషయము, సమయం చూసి నేను చెప్తాను అని చెప్పిండట. అయితే వింటున్న యతిరాజుకు చాలా సంతోషం అయిపోయింది. ఎందుకంటే సాక్షాత్తు పెరుమాళ్ళేమో తనకు అనుగ్రహించి తన గురించి చెప్పడం గురువుగారేమో సరే సమయం చూసి చెప్తాను అన్నారు కదా, అంటే ముందేమో నువ్వు తగవు వెళ్ళిపో అన్నారు, ఇప్పుడేమన్నారు రంగనాథుడి సమక్షంలో సమయం చూసి చెప్తా అన్నారు కాబట్టి ఏదో ఒక రోజు నాకు చెప్తారు అని ఇక చాలా సంతోషించారట. ఇది అంతా జరిగిపోయిన తర్వాత మళ్ళీ ఈ విధంగానే వెళ్తూ వస్తూ ఉన్నారు. ఇక అట్లా 17 సార్లు వెళ్ళిండ్రట తిరుక్కోటి నమ్మి దగ్గరికి, అంటే గోష్ఠీ పూర్ణుల దగ్గరికి. అట్లా 17 సార్లు వెళ్ళినప్పటికీ వీరు నీకు యోగ్యత లేదు అని మాటనే చెప్పడం వల్ల విసిగిపోయిందట. విసిగిపోయి ఇక అయ్యో, నేను యోగ్యతను మంత్రార్థము పొందడానికి నేను యోగ్యతను సాధించుకోలేకపోయినా కాబట్టి నేను ఎందుకు బతికి ఉండడమే వేస్టు, మరి వారు ఎప్పుడు యోగ్యుడివి అని చెప్తారో నాకు తెలియదు. కాబట్టి రామాంజులు ఏం చేసిందంటే కాలక్షేపములు, అంటే శిష్యులకి కాలక్షేపములు చేయడము, తదియారాధన చేయడము, ఇతరులతోని మాట్లాడడము, ఆహారం తీసుకోవడము, నిద్ర అన్నీ మానేసి చివరకు ఏమనుకున్నారట అంటే ఇంకా నేను బతకడం వేస్టు అని చాలా బాధపడ్డారట. నేనేమి యతిరాజును, ఇన్ని పర్యాయాలు పోయినా కూడా నాకు ఉపదేశం దక్కలేదు, ఉపదేశించే యోగ్యత నాకు లేనప్పుడు నేను ఇంకా బతకడం ఎందుకు అని చెప్పేసి వారు ఆ బాధలో ఉన్నప్పుడే ఆ తిరుక్కోటి నుంచి ఒక వైష్ణవుడు వచ్చిండట. వచ్చి రంగనాథుడిని దర్శించుకొని అలాగే యతిరాజులను దర్శించుకున్నారట. దర్శించుకొని ఏమన్నారంటే, అప్పుడు చూడండి, ఎవరైనా మనం బాధలో ఉన్నప్పుడు మన దగ్గరికి ఎవరైనా వచ్చిందనుకోండి, మన బాధను చెప్పుకుంటాం. అలాగే తిరుక్కోటి నుంచి వైష్ణవ స్వామి రాగానే యతిరాజులు కూడా పాపం తన బాధనంతా వెళ్ళబుచ్చుకున్నారట. నేను రంగనాథుని సేవకు అయి ఉండి పెరియనాంబి శిష్యుని అయి ఉండి కూడా నాకు ఈ మంత్రార్థం పొందే యోగ్యత లేనప్పుడు నేను ఎందుకు బతకడము వేస్టు, ప్రాయోపవేశం చేయాలనుకుంటున్నా నేను అని చాలా బాధపడ్డారట. బాధపడితే అప్పుడు ఆ వైష్ణవ స్వామి
వీరిని ఊరడించి మళ్ళీ తిరుక్కొట్టియూరికి వెళ్ళి అక్కడే చెప్పిండ్రట. తిరుక్కొట్టియూరు నంబికి ఏమని, ఈ రామాంజులు యతిరాజు పాపం చాలా బాధపడుతున్నాడు, మీరు ఉపదేశించలేదు, అటువంటి యోగ్యత నాకు లేకపాయే, నేను ఎందుకు బతకడము అని కొంచెం చెప్పచ్చు కదా. పాపము శ్రీరంగనాథుని అనుగ్రహం ఉంది, స్వయంగా వరదరాజులే సన్యాసం ఇచ్చారు, అటువంటి వారు యోగ్యుడే అయ్యి ఉంటాడు, ఆలోచించండి ఒకసారి, ఆయనకి ఉపదేశం చేయండి అని యతిరాజుల గురించి తెలియజేసిందట. అప్పుడు ఈ గోష్ఠి పూర్ణులు కూడా ఆలోచించారట. ఆలోచించి సరే మరి అని ఒక శిష్యుడిని పంపించారు. నీకు ఉపదేశం చేస్తా, మా తిరుమంత్రమును చరమశ్లోకము నువ్వు రావాల్సిందని చెప్పి తీసుకురండి యతిరాజును అని. అయితే ఈ మంత్రోపదేశం అనేది చాలా పెద్ద విషయం కాబట్టి నువ్వు ఒక్కడివే రావాలి, శిష్యులను తీసుకొని రావద్దు, ప్రణామాలు పట్టుకొని మాత్రమే, ప్రమాదాలు పట్టుకొని మాత్రమే రావాలి, నువ్వు శిష్యులను తీసుకొని రావద్దని చెప్పిండట. అయితే సరే అని అప్పుడు రామాంజులు చాలా సంతోషపడి అక్కడికి తిరుక్కొట్టియూరికి వెళ్ళడానికి సిద్ధమైనారు అన్నమాట. అయితే ఈ విధంగా సిద్ధమైన తర్వాత మరి వీరు అక్కడికి వెళ్ళి మంత్రోపదేశం పొందారా పొందలేదా ఏం జరిగింది అనేది మనము వచ్చే వీడియోలో తెలుసుకుందామండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఇంకా నా ఛానల్ సబ్స్క్రైబ్ చేయకుంటే తప్పకుండా సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్. స్వస్తి. జై శ్రీమన్నారాయణ.